প্রিয় দর্শক, আসসালামু আলাইকুম। দেশে বিদেশে যে যেখানো আছইন, সবরে আমরা আমন্ত্রণ জানাইরাম আজকের সিলেট চৌহাট্টা এলাকা দেখার লাগি। আমরা এখন এই মুহূর্তে চৌহাট্টা এলাকা আপনারারে দেখাইরাম। আপনারা দেখরা ছাদের উপর থাকি কিছু ছেলেপেলেরা লামে। এরা এখানো যারা ফুটপাতর ছেলেপেলে, তারা কিন্তু এখানো বাবা খার এবং এই তারা বাবা খার। আমরা এখন এই মুহূর্তে আপনারারে দেখাইরাম সিলেট চৌহাট্টা পয়েন্ট এলাকা এবং আলিয়া মাদ্রাসার সাইড এলাকা। আশা করি আপনারার ভালা লাগবো। দেশ বিদেশো যারা আছইন, সবে দেখউক্কা, আমরার লগে থাকউক্কা। চৌহাট্টা রিকাবি বাজার রোড। এখানো অউ যে ছাদর উপরে একটা সাইনবোর্ড আছে, সাইনবোর্ডর কোনাত দেখউক্কা, তারা এখানো বাবা খার, অউ যে ফুটপাতর যে ছেলেরা আছে তারা। আপনারা দেখউক্কা, অউ যে তারা অনো বাইয়া উঠছে এবং লামছে, আপনারা দেখরা যায় যে আরো বাচ্চা উঠে। এইরকম ফুটপাতর ছেলেপেলে যারা আছে, তারা অবশ্যই আসলে কিতা করতে পারে, ইটা তো আপনারাও বুঝরা যে চুরি, ছিনতাই, রাহাজানি কিন্তু অউ সমস্ত মানুষের কাছ থেকে কিন্তু এটা বাড়ে এবং বড় হয়। আমরা আজকের যে বিষয়টা আপনারার কাছে তুলিয়া দিলাম, একটা বিষয় হলো কি, যারা ফুটপাতো ঘুমাইন, পথ শিশু, তারা দেখো কীভাবে কুকুর বা বিভিন্ন বিষয় নিয়ে তারা খেলাধুলা করে একদম সহজে। আর অন্য একটা বিষয় হলো কি, তারা কীভাবে নিরাপদ জায়গা মনে করিয়া তারা এখানো বাবা খাইরা, আপনারা দেখতে বুঝতে পারবেন। এই যে পয়েন্টের বেশ কিছু এলাকা আছে খুবই সুন্দর, এখানে উন্নয়ন, অবনতি এবং উন্নতি, আমরা বেশ কয়েকটা বিষয় আপনারারে আজকে দেখানোর চেষ্টা করব। আমরা সিলেটের ম্যাগাজিন টিভি থাকি প্রায় চেষ্টা করি আপনারারে অউ সমস্ত ভিডিও, তো কেন বইয়া বাবা খাইরা যে হইতে। জানো? ও যে আরেকটা উঠে বাচ্চা ভাইয়া। আমরা সিলেটের ম্যাগাজিন টিভি থাকি প্রত্যেক দিন কিন্তু চেষ্টা করি একটা করি সিলেটের দৃশ্য বা সিলেটের ভিডিও তুলে দেওয়ার লাগি। ও ধারাবাহিকতায় আমরা আজকের ভিডিও সিলেট চৌহাট্টা এক নজরে দেখউক্কা, চৌহাট্টা পয়েন্ট এলাকা, জিন্দাবাজার রোড। ওয়ালাইকুম সালাম। এটা হলো কি আম্বরখানা রোড, আম্বরখানা রোড এলাকা। রাস্তার কাজ চলে, রাস্তার দেখা, রাস্তার যে সাইডে ড্রেনর কাজ শেষে রাস্তা বড় করার লাগি যে কাজ, এই কাজ প্রক্রিয়াধীন আছে। আম্বরখানা রোড, ও বড় বিল্ডিং হলো গিয়ে নূরজাহান হসপিটাল। তাসিন বেগম, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তাসমিন বেগম, অসংখ্য ধন্যবাদ আপনারে। জিন্দাবাজার দেখাউক্কা, জিন্দাবাজার অবশ্যই আমরার চ্যানেলো আছে, আমরা দেখাইমু, আজকে না, আগামীকালকে দেখানোর চেষ্টা করমু নে। আজকে আমরা চৌহাট্টা এলাকা দেখাইছি, চৌহাট্টা, কালকে আমরা জিন্দাবাজার দেখাইছি। কালকে আমরা একদম রিকাবি বাজার থাকি তালতলা পয়েন্ট, বন্দর, সুরমা ব্রিজ হইয়া আমরা দেখাইছি আপনারারে জিন্দাবাজার। আপনারা যদি আমরার প্রোফাইলো ঢুকেন, তাইলে দেখতা পারবা এই ভিডিওটা, চমৎকার ভিডিও, অনেক ভিউ হইছে। আর আজকে আমরা আপনারারে দেখাইলাম চৌহাট্টা এলাকা, চৌহাট্টা জিন্দাবাজার রোড, আম্বরখানা রোড এবং বিভিন্ন রোড রইছে এখানে। এই রোড, এই যে অনো মাঝে বাবা খাইরা, ওই যে সাইনবোর্ড ব্যানার হচ্ছে, তারা কিন্তু বাবা খার। আমরা এটা দেখাইছি, আর ছোট্ট করে দেখাইলাম। আর দায়িত্বশীল যারা আছেন, তারা একটু খেয়াল রাখলে ভালো হইব, কারণ এরাও কিন্তু নেশা করতে করতে একসময় ছিনতাইকারী হয়, ছিনতাই করে। আর রিকাবি বাজার রোড খুবই সুন্দর চমৎকার রোড, সিলেট ডিজিটাল নগরী এবং ওয়াইফাই নগরী হিসাবে সিলেটও প্রথম ওয়াইফাই নগরী হিসেবে ঘোষণা করা হয়েছে। সিলেট ওয়াইফাই দেওয়া হইব, ফ্রি ওয়াইফাই। মাননীয় মেয়র মহোদয়ের ঘোষণা এটা আছিল প্রথম থাকিউ, হয়তো বাস্তবায়নের দিকে যাইব। কাজ কমপ্লিট হয়ে গেলে বাস্তবায়নের দিকে যাইব। ঐতিহ্যবাহী ফার্মেসি আপনারা দেখরা, স্যান্ডাল ফার্মেসি। জসিম তালুকদার, ইতা পুলিশ দেখে না নি ভাই? না, ইতা দেখলে না তো কিচ্ছু করার নাই, কিন্তু আপনারা তো দেখলাউ যে যেন তারা খার, এখান ও যে সাইনবোর্ড, ও ব্যানার আপনি তারা খার, আপনারা দেখলা যে বাইয়া উঠের, এবং ও যে ছোটো ছোটো বাচ্চা, ও তো তারাও কিন্তু খার, ও তো এটা ওপেনও খায়, খার। বাবা যে একটা মুখো লাগাইয়া খায়, এটা তারা ওপেনও খার, ও দেখো। হ্যাঁ। ও দেখো, তারা হারাই দিছে ভিতরে। গান গা, গান গা। কুকুরর লগে তারা খেলাধুলা। ও দেখো, ও ওটা বাইয়া উঠে, উঠে হলো গিয়া খায়, আর আমার ক্যামেরা দেখার পরে লগে লগে তারা কিন্তু হারাইছে থাকে তোমার। এরা লগে কত শিশু, এরা কত থাকে। এবং কিতা রে? তো মাস্ক আছে দেখা যায়। আছে নি? থাকস কুনো অনো? মাজারো নি? হ্যাঁ। এই মাস্ক আছে দেখা যায় এখন। কুনো থাকো? লন্ডন? বাপ রে বাপ, যে মাত রে বাপ, লন্ডন কে যাচ্ছে। হ্যাঁ? জিনে ধরছে নি? তার নাম কিতা? এর নাম জিন নি? আচ্ছা, তোর নাম জিন নি বে? জিনর বাপ ধরছে দেখি। আতো কিতা তোর? আতো কিতা? আতো কিতা? পাইছে রে। এ, আতো কিতা, আতো কিতা? বাবা? বাবা, বাবা। বাবা, আবে। থাকস কুনানো? রাস্তাত থাকস নি? আচ্ছা, আচ্ছা। তুমরা কিতা, ইতা খাও কিতা তে তুমরা? আমি দেখলাম আগে কিতা খাইরায় তুমরা। যাই হোক। না, তুই বালা, তুই বালা, তুই খাস না, ওটা খায় না নি? ইটা কিতা খায় ইটা? বাবা নি, বাবা? ওই যে নিশা, কিতা? ভেন্ডি, তুই খাস নি ইটা? তুই খাস নি? চাইস রে ভাই, ইটা খাইবে, ইটা খাইস না, বুঝছস? তুই খাস নি? ওই তার জেবো আছে, ওই যে তার জেবো, তোর জেবো দেখি। বাগর বে, বাগরস না। ইটা সিরন নি? আই যাবো কিতা? ও যাবো কিতা, ও যাবো? সাবান দি কিতা করো? কুনানো? কুনানো? কোন জাগাত গোসল করস? ও সুরমা নদীত ইয়ানি? সুরমা নদীত? হ্যাঁ, জানি। বাড়ি কোন জাগাত? বাড়ি কোন জাগাত? জানি না। জানোস না নি? থাকস কুনানো তে? জানি না। তাও জানোস না নি? এত বড় সমস্যা রে না জানলে। নাচ, নাচ, নাচ। ড্যান্স দে, ড্যান্স দে। নাম কিতা? ভাত খাইছস নি? ভাত খাইছস না? কেনে ভাত খাস না নে? টেকা নাই? তোর আম্মা কই? ও তোর আম্মা নি, অনো বনো কেনে? আর তোর আব্বা? তুমরা কয় ভাই বইন? বইন বড় না ছোট? তো তুমরার বাসা আছে নি না কিতা? থাকো কুনানো? ও রাস্তাত থাকো নি? ও ওটা খেতা, ওটা তুমরার নি? তুমরার? ও ওটা খেতা, ইনো কিতা খেতা নি? কম্বল নি? তো রাস্তাত হুতি যাও নি? ডর করে না? হ্যাঁ? ডরো নাই তুমরা? ধাক্কাইও না, গাড়ি ইজ্জত ধাক্কাইও না, সাইনবোর্ড। তোমার নাম কিতা? নাম কিতা? বয়স কত? বয়স কত? 8-9 বছর অইবো নি। যাই হোক, ইতা কিতা ডেন্ডি খায় না নি? খাইলো যে ইতা কিতা খাইছে বেগুয়ার আইয়া? ডেন্ডি কয় নি ইতারে? ডেন্ডি কয়। যাই হোক, আসলে ডেন্ডি আর স্যান্ডি আমিও চিনি না, এখন ডেন্ডি ইতা। হ্যাঁ? মনো নাই নি? আগে নু কইলে ডেন্ডি। প্রিয় দর্শক, আমরা এক নজরে চৌহাট্টা দেখাইলাম, আর চৌহাট্টার ভিতরে এই যে পথ শিশু যারা, তারার অবস্থা এবং পরিস্থিতি আমরা দেখানোর চেষ্টা করছি। আশা করি আপনারা বুঝতে পারছেন যে এখানের অবস্থা এবং পরিস্থিতিটা। এখানেও স্যান্ডেল ফার্মেসি এবং এখানেও দেখরা যে চলের ডেন্ডি এবং বাবা না কিতা এগুলো খাইরা। এই যে ওবাদি ভাইয়া উঠিয়া তারা অনেক ইয়ে খায়। যাই হোক, এই বিষয়টা আমরা করলাম, আপনারা শেয়ার করুক, আপনারা কমেন্ট মতামত লেখুক। এরাও কিন্তু একদিন সিলেট বা সিলেটের বিভিন্ন আনাচে কানাচে তারাও কিন্তু চুরি ছিনতাই সব কিছু কিন্তু এরাও করে। এই বিষয়টা আমরা সবে মাথাত রাখতে হইব। তারা কোনো কাজ নাই, কাম নাই, তারা ঘুরাঘুরি করে আর এরকম চলে। এটা সব ক্লিন করে পুলিশ ফাইন দেন। আসলে এরা তো দেখেরও, কিন্তু পুলিশে নিত বা বাচ্চা পথ শিশু যারা আছে, তারার বিষয়টা আসলে সরকারের গুরুত্ব সহকারে ভাবার দরকার। যে এরা রাস্তা রাস্তা থাকিয়া যে এই যে নষ্ট অর, এরা তো ভবিষ্যৎ নষ্ট, এরাও তো দেশের সন্তান। এরা কিভাবে এই নষ্ট জায়গা থাকি তারা বাঁচানি যায়, এটা কিন্তু আমরার দায়িত্বশীল যারা আছেন তারা এটা কিন্তু মাথায় রাখতে হইব যে এরারে এই জায়গা থাকি কিভাবে ফিরাইয়া আনা যায়, তারার ভবিষ্যৎটা কিভাবে সুন্দর করা যায়, নিশ্চিত করা যায় তারার ভবিষ্যৎ সুন্দর হইব। আর না হইলে তো তারার ভবিষ্যৎ আস্তে আস্তে নষ্ট হয়ে যাব। ওই যে দেখো, তারা রাস্তাত থাকে, রাস্তাত ঘুরায়, রাস্তাত খায় এবং এই রাস্তাত থাকতে থাকতে অপকর্মের সাথে তারা জড়িত হয়ে যায়। এটা আসলে বিরাট একটা ক্ষতির বিষয় এবং ক্ষতির দিক। তো প্রিয় দর্শক হল, ভিডিওটা বেশি করে শেয়ার করে দেউকা, যারা দায়িত্বশীল আছেন তারা দেখিয়া এই সমস্ত শিশুর প্রতি আইন শৃঙ্খলা বাহিনী যেন একটু নজর দেন। আর যারা খান্দা কাছড়ায় আছেন আইন শৃঙ্খলা বাহিনী, তারা যদি একটু সচেতন থাকেন, তাহলে হয়তো কিছুটা হইলেও তারা সম্ভব হইব ভালা পথে রাখার লাগি। আমরা এইটা যে দেখা যাচ্ছে চৌহাট্টা পয়েন্ট, একাডেমি ভবন 2, টিন শেড, এটা সরকারি একটা ভবন। তারা ভবনের উপরে একটা সাইনবোর্ড আছে, সাইনবোর্ডের আবলে তারা কিন্তু বইয়া খাওয়া খাওয়ার ব্যবসা করে, সব কিছু সুন্দর করে নিরাপদে কিন্তু এটা ব্যস্ততম শহরে কিন্তু তারা করতে পারে। এবারে পুলিশ ফাইন দেয়, হ্যাঁ। যাই হোক ভাই, এদের বাঁচানো আমাদের সবার কর্তব্য। হ্যাঁ, লাগিও না বাবা, লাগিও না, লাগিও না। তোমার নাম কিতা? তোমার নাম কিতা? হুসেন। তোমার আব্বা আম্মা কই? আব্বা আছে। আছইন নি? কই থাকইন? কই থাকইন? বাড়ি। আর আম্মা? মা বাড়ি। বাড়ি কোনানো বাড়ি? তুমি ইনো থাকো কোনানো? বাসা আছে না রাস্তাত থাকো? বাসা আছে, খালি। খালি? তুমি থাকো না নি বাসাত? থাকো কোনানো তুমি? তুমি কি বাসাত? ইনো কিতার লাগি আইছো? না। কিলা আইলা? আটি আইছো না গাড়িয়ে? গাড়িয়ে। তুমি ইনো অত দূরে আইলা কেনে তুমি? তোমার আম্মা আব্বা তেমন কিতা করনি? তেমন কিতা করনি? না কোনা থাকইন? তোমার আম্মা আব্বা থাকইন কোনানো? আব্বা বাড়িতে। যত্নি। তুমি তেমন কি কার লগে থাকো? কার লগে থাকো? খালার লগে থাকো। এমনি রুজু করো নি না কিতা? না খালি চক্কর দেও? রুজু করো নি? তে অত দূরে আইলা কিলা তুমি? তুমি কিতা কি? এরা তোমার পরিচিত নি? ওই যে যারা, ওই যে বাচ্চা যেটা, এটা তোমার পরিচিত নি এটা? হ্যাঁ? জানো না নি? কেনে? এলা একমাত্র জিন আসছে এখন, মানুষরে ধইরা কামড়াইয়া খাইলায়। হেগে? দেখছো নি, ও তো জিন উবাত আছে। হে কামড়াইয়া খায় নি মানুষ? যাই হোক, এরা কিন্তু এক সময় তারা কিন্তু মারাত্মক হইয়া উঠবো। এরারে বাঁচানি আমরার কর্তব্য, আমরার দায়িত্বশীল, এরাও দেশর মানুষ, দেশর অংশ। যাই হোক, আমরা যে ভিডিওটা দিলাম, এখানে আসলে বিশেষ করে যে বিষয়গুলা তুলিয়া ধরছি, এই বিষয়গুলা আপনারা একটু নজরো রাখবা। আসলে মারাত্মক একটা বিষয়, এরা ডেন্ডি না কিতা বা বাবা, এগুলা তারা খার এবং ওপেন খার। আপনারা দেখছেন, আমরা দেখানোর চেষ্টা করছি। আশা করি আপনারা এই বিষয়টা মাথাত রাখবা, মাথাত রাখিয়াউ আপনারা কমেন্ট করবা, শেয়ার করবা, শেয়ার করবা। ধন্যবাদ আপনারা করলে। কাজিয়া করছে, অখন মিলি গেছে নি? কিতা লইয়া কাজিয়া করছে? না জানি। অখন তারা কিতা করে, ও কিতা বা করে? ইতা পায় কই, এ? ভেন্ডি ইতা পায় কই ইতায়? কই থাকি আনে? তুমি দেখলাম তারা কান্দাত বে। তারা যেন খার, তুই কান্দাত উবা আছলে মানে। তুই খাস না নি? খাইস না ইতা। ও উপরে কিতা করে? ও ওটা খাইন নি? ও উপরে উঠে খাইন নি তাই? ও উপরে। কার কার মুখো পাওয়া যাইব? কথা মুখো মিলবো না নি? এই, ফালাই দিলে, ওনো যা, ওনো যা, ফালাইস না। শেষ নি? শেষ নি? শেষ নি? ফাটাফাটি শেষ নি? বন্ধ করো। গান এটা গাইলা, গান এটা গাইলা। গান এটা গা, গান। গান গাবি। এই। বন্ধ করো। গান গা, গান গা এটা। গান গা। বন্ধ করো। আমি গান গাইতাম না। গান পারস নি তুই? আমি গান পারি, কিন্তু গান গাইতাম না। গাইলা একটা গাইলা যা। না। এ, মুরাইস্তা রে ভাই, মুরাইস্তা। গা, গা। গাস না বে একটা, গা, গান গা। যা, যা, তুই যা। এই গান গাও। তার হাতে একটা ব্লেড আছে, আপনারা দেখেন। যাই হোক, প্রিয় ভিউয়ার্স, আপনারা দেখলা, আমরা চেষ্টা করছি তারা তুলিয়া দেওয়ার লাগি। আশা করি আপনারা এখান থেকে বুঝতে পারছেন যে আসলে এনে কিতা অর এবং তারার অবস্থা এবং পরিস্থিতি কিতা, এই বাচ্চারা ভবিষ্যৎ কিতা, এই সব বিষয়ে আপনারা কমেন্ট করবা। সিলেট ম্যাগাজিন টিভির লগে থাকবা, ভিডিওটি শেয়ার করে সকল সংশ্লিষ্ট দায়িত্বশীলদের কাছে পৌঁছাইয়া দিবা, এটা আমরা দাবি রাখলাম। আমরা আপনারারে আজকে চৌহাট্টা পয়েন্ট থাকি এই বিষয়গুলো তুলিয়া দিছি। আশা করি দেশ বিদেশে যারা আছেন সবাই দেখছেন এবং ভালা লাগছে, ভালা লাগবো। আমরা এই বিষয়টা আপনারার কাছে উপস্থাপন করলাম এবং আপনারার মূল্যবান কমেন্টগুলো কিন্তু বাচ্চাইন্তর বিষয় লেখবা, আমরা খুশি অইমু। যদি আপনারা কমেন্ট লেখেন, আমরা খুশি অইমু। এই যে তারা ডেন্ডি বেন্ডি এটা খার, এখানে বইয়া বইয়া ওপেন খার, ওপেন চলের এবং তারার কাছে কিছু নেই, তারার আতর মাঝে কিন্তু ব্লেড জাতীয় কিছু অস্ত্র আছে, আপনারা দেখলা, আমরা দেখাইলাম জুম করিয়া। আর আমরা ওটার লগে মাত, ওগুর লগে মাত। হ্যাঁ? ও দেখো, দেখছেন, তারা আসলে কুত্তার সাথে তারার কতটুকু মিল মহব্বত। আসলে তারা সবসময় রাস্তাত থাকে তো, এর লাগি তারার লগে তারার কিন্তু মিল মহব্বত থাকে, তারাও কিন্তু চিনে। এখানে কয়েকটা কুত্তাও, যে কুত্তা দেখো নিচে আর তারা হুতি রইছে, জানো নি? একদম নিচে আর কুত্তা হুতিছে তারা, তারা নি। যাই হোক, প্রিয় দর্শক, ভিডিওটা শেয়ার করবা, কমেন্ট করবা, সবাই দেখার সুযোগ করে দিবা। আর এই যে পথশিশু যারা আছে, তারা কিভাবে নষ্ট অর, এই বিষয়গুলো আপনারা মাথাত রাখবা। ডেন্ডি বা বাবা, ও যে তারা বইয়া খার, এই যে চৌহাট্টা পয়েন্টর একবারে পয়েন্টর একটা সাইনবোর্ডের আবরে তারা এই যে ওয়াল দিয়া উঠিয়া এগুলা তারা খায়। আমরা অন্তত বিদায় নিই, আল্লাহ হাফেজ।